މިއީ ހަމައެކަނި އަލްކަހުފު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެ. ޙަމްދު ހުރީ ﷲ އަށް. އެކަލާނގެއީ އެކަލާނގެ އަޅާޔަށް ފޮތް ބާވާލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އެ ފޮތުގަ އެއްވެސް ގުދުކަމެއް ނުސީދާކަމެއް ނުލައްވަތެ. އެ ފޮތް ބާވާލެއްވީ ސީދާވެގެންވާ ފޮތެއްކަމުގެ. އެކަލާނގެ ޙަޟްރަތުން ކާފިރުންނަށް ހުރި ގަދަފަދަ ޢަޒާބެއްގެ ވާހަކައިން އިންޒާރު ކުރެއްވުމަށެ. އަދި ޞާލިޙް ޢަމަލުތައް ކުރާ މުއުމިނުންނަށް ހެޔޮވެގެންވާ ދަރުމަ ހުރިކަމުގެ އުފާވެރި ޚަބަރު ދެއްވުމަށެ. އެ ދަރުމައިގާ އެއުރެން އަބަދަށް ދެމި ތިބެނިވި ގޮތުގައި. އަދި ﷲ ދަރިކަލަކު ހިއްޕެވި ކަމަށް ބުނި މީހުންނަށް އިންޒާރު ކުރެއްވުމަށްޓަކައި. އެއުރެންނަކަށްވެސް، އަދި އެއުރެންގެ ކާބަފައިންނަކަށްވެސް، އެއުރެން އެބުނާ ބަހާމެދު އެއްވެސް ޢިލްމެއް ލިބިފައެއްނުވޭ. އެއުރެންގެ އަނގަތަކުން އެ ނުކުންނަ ބަހެއްގެ ބޮޑުކަމާއި، އެއުރެން އެ ބުނަނީ ދޮގެއްކަމުގާ ނޫނީ ނުވޭ. އެއުރެން މި ޤުރުއާނަށް އީމާން ނުވިނަމަ، އެއުރެން ކަލޭގެފާނަށް މޫނު އަނބުރާލާ ދިޔަކަމުގެ މައްޗަށް ހިތާމައިން ކަލޭގެފާނުގެ ނަފްސު ހަލާކު ކޮށްލައްވަނީތޯއޭ؟ އެބަހީ އެހެން ނުހައްދަވާށޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ބިންމަތީގާ ވާހާ ތަކެއްޗެއް އެ ބިމުގެ ޒީނަތެއް ކަމުގާ ލެއްވީމޭ. އެއީ އެއުރެންކުރެ އެންމެ ޢަމަލު ރަނގަޅީ ކާކުތޯ އިމްތިޙާން ކުރެއްވުމަށޭ. އަދި ހަމަކަށަވަރުން އެ ބިންމަތީގާ ވާހާ ތަކެތި ނެތިކުރައްވާ ގަހެއް ރުކެއް ނެތް ހަނަފަސް ބިމެއްކަމުގާ ލައްވާ ހުށީ. އަދި ކިއެއްތަ؟ ކަހުފު ބާގާ މީހުންނާއި، އެއުރެންގެ ނަންތަކާއި، އެއުރެންގެ ޚަބަރުތައް ލިޔެފާވާ ފިލާގެ ވާހަކަޔަކީ، ތިމަން ރަސްކަލާނގެ އާޔަތްތަކުގެ ތެރެއިން ޢަޖާއިބަކަށް ވީކަމުގާ ކަލޭގެފާނު ހީފުޅު ކުރެއްވީތޯއޭ؟ އެ ޒުވާނުން އެ ހޮހަޅަޔަށް ވަންހިނދު ހަނދުމަކުރާށި. ފަހެ އެ ޒުވާނުން ދެންނެވޫއޭ، އަޅަމެންގެ ވެރި ރަސްކަލާކޯއޭ، އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އަޅަމެންނަށް ރަޙްމަތެއް ދެއްވާނދޭ. އަދި އަޅަމެންގެ ކަންތަކަށް ސީދާ ގޮތެއް އަޅަމެންނަށް ފަހިކޮށްދެއްވާނދޭ. ފަހެ، ހޮހަޅައިގާ އެތަން އަހަރެއް ވާންދެން، ތިމަން ރަސްކަލާނގެ އެއުރެން ގަދަ ނިންޖެއްގާ ބައިތިއްބެވީމެ. ދެން ތިމަން ރަސްކަލާނގެ އެއުރެން ނިދީން ހޭލައްވާ އަލުން ފޮނުއްވީމެ. އެއީ އެއުރެން ނިދާފާ ތިބި މުއްދަތު އެންމެ ހަމަޔަށް ހިމަނަނީ، ދެބައި މީހުންކުރެ ކޮން ބައެއްކަން ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގެން ވާކަން ހާމަކުރެއްވުމަށް. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އެއުރެންގެ ޚަބަރު ތެދަށް ކިޔާދެއްވަމެ. ހަމަ ކަށަވަރުން އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އީމާންވެ، އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ތެދުމަގު އިތުރު ކުރައްވާފާވާ ޒުވާން ފިރިހެނުންތަކެކޭ. އަދި އެއުރެން ތެދުވެ، ތިމަންމެންގެ ވެރި ރަސްކަލާނގެއީ، އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެ، ތިމަންމެން އެކަލާނގެ ނޫން އިލާހަކަށް އަޅުކަމެއް ނުކުރާނޫއޭ ބުނި ހިނދު، ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ހިތްތަކަށް ގަދަކަން ދެއްވީމެ. އެނޫން ގޮތަކަށް ތިމަންމެން ބުނެފިނަމަ، ތިމަންމެން އޭރުން އެބުނީ އަނިޔާވެރިކަމާއި ކުފުރުގެ ނިހާޔަތަށް ގޮސްފާވާ ބަހެއްކަން ކަށަވަރޭ. މިތިބީ އެކަލާނގެ ފިޔަވާ އަޅުކަން ކުރުމަށް އިލާހުންތަކެއް ހަދާގެން ތިބި އަހަރެމެންގެ ޤައުމުގެ މީހުންނެވެ. އެ ބުދުތަކަށް އަޅުކަން ކުރުމަށް ފާޅުވެގެންވާ ޙުއްޖަތެއް އެއުރެން ނުގެންނަނީ ކީއްވެގެން ހެއްޔޭ؟ ﷲ އާ މެދު ހަދާގެން ދޮގެއް ބުނި މީހަކަށްވުރެ އަނިޔާވެރިކަން ބޮޑު މީހަކީ ފަހެ ކާކު ހެއްޔޭ؟ އެ ޒުވާނުން އެއްބަޔަކު އަނެއްބަޔަކަށް ބުނޫއޭ، ތިޔަބައި މީހުން އެއުރެންނާ ވަކިވެ، އަދި ﷲ ފިޔަވާ އެއުރެން އަޅުކަން ކުރާ ތަކެއްޗާ ވަކިވެގަންނަ ހިނދު، ތިޔަބައި މީހުން ހޮހަޅައިގެ ހިޔާވަހިކަން ލިބިގަންނާށޭ. އޭރުން ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެ ތިޔަބައި މީހުންނަށް އެކަލާނގެ ރަޙްމަތް ތަނަވަސްކޮށްދެއްވާ، ތިޔަބައި މީހުންގެ ކަންތައް ތިޔަބައި މީހުންނަށް ފަހިކޮށްދެއްވާ، ބޭނުންތައް ޙާޞިލްކޮށްދެއްވާނެތެ. އިރު އަރާގެން އަންނަ ހިނދު، އެއުރެންގެ ހޮހަޅައިގެ ކަނާތް ފަރާތަށް އިރު ލަނބާލާގެން ދާތީ ތިބާޔަށް ފެންނާނެތެ. އަދި އިރު އޮއްސެން ދާ ހިނދު، ވާތް ފަރާތަށް އެއުރެން ދޫކޮށް ފަހަނައަޅާދޭ. އޭރު އެއުރެން ވަނީ ހޮހަޅައިގެ ތަނަވަސް ތަނެއްގައި. އެކަންތައް ވަނީ ﷲ ގެ އާޔަތްތަކުގެ ތެރެއިންނޭ. ﷲ ތެދުމަގު ދެއްކެވި މީހާ ދަންނާށި. ފަހެ، އެމީހަކީ ތެދުމަގު ލިބިފާވާ މީހެކޭ. އަދި އެކަލާނގެ މަގު ފުރައްދަވާފި މީހާ ދަންނާށި. ފަހެ، އެމީހަކަށް ތެދުމަގު ދައްކާނޭ އެހީތެރިޔަކު ތިބާޔަކަށް ނުފެންނާނެތެ. އަދި އެއުރެން ނިދާފާ ތިބިއިރު، ތިބާޔަށް ހީވާނީ ހޭލާ ތިބި ބައެއްހެންނޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެން ކަނާތް ފަރާތަށާއި ވާތް ފަރާތަށް ފުރޮޅުއްވަމެ. އަދި އެއުރެންގެ ކުއްތާ އޮތީ އޭގެ ދެއަތް ދަމާލާގެން ހޮހަޅައިގެ ދޮރުމަތީގައި. އެއުރެންނަށް ތިބާ ބަލާލާފިނަމަ، ހަމަ ކަށަވަރުން ތިބާ އެއުރެންނާ ދުރަށް ދުވެ ފިލާނެތެ. އަދި ހަމަކަށަވަރުން ތިބާ އެއުރެން ދެކެ ބިރުން ފިއްކަނޑައިގެން ހިނގައިދާނެތެ. އެފަދައިން ތިމަން ރަސްކަލާނގެ އެއުރެން ނިދިން ހޭލައްވާ އަލުން ފޮނުއްވީމެ. އެއީ އެއުރެންގެ އެކަކު އަނެކަކާ ސުވާލު ކުރުމަށެ. އެއުރެންކުރެ ބުނި މީހަކު ބުންޏެ، ތިޔަބައިމީހުން މިތާނގާ ތިބީ ކިތައް ދުވަހު ހެއްޔެ؟ އެއުރެން ބުނޫއެ، ތިމަންމެން ތިބީ އެއްދުވަހު ނުވަތަ ދުވަހެއްގެ ބައެއްގައި. އެމީހުން ބުނޫއެ، ތިޔަބައިމީހުން ތިބި މުއްދަތެއް ދެނެވޮޑިގަތުން ބޮޑީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ. ފަހެ ތިޔަބައިމީހުންގެ މި ފައިސާ ހިފައިގެން ތިޔަބައިމީހުންކުރެ އެކަކު ރަށުތެރެޔަށް ފޮނުވާ ބަލާށެ. އެމީހަކު އެންމެ ރަނގަޅު ޙަލާލު ކާނާއެއް ބަލާ ހުށިކަމެއް. އަދި އެއިން ކާއެތިކޮޅެއް ތިޔަބައިމީހުންނަށް ގެންނަ ހުށިކަމެއް. އަދި އެމީހަކު ރައްކާތެރިކަމާއެކު މަޑުމައިތިރިވެ އުޅޭ ހުށިކަމެއް. އަދި އެއްވެސް މީހަކަށް ތިޔަބައިމީހުންގެ ޚަބަރު އެނގުނަދީގެން ނުވާނެޔެ. ހަމަކަށަވަރުން އެއުރެންނަށް ތިޔަބައިމީހުންގެ ޚަބަރު އެނގިއްޖެނަމަ، ގަލުން ތަޅާ ތިޔަބައިމީހުން މަރާފާނެތެ. ނުވަތަ އެއުރެންގެ ދީނަށް ތިޔަބައިމީހުން ވައްދާފާނެތެ. އޭރުން ތިޔަބައިމީހުން ދުވަހަކުވެސް ނުދިންނަވާނެތެ. އަދި ހަމަ އެފަދައިން ތިމަން ރަސްކަލާނގެ އެއުރެން ނެރެ ދެއްކެވީމެ. އެއީ ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދުކަމާއި، ޤިޔާމަތް ދުވަހާމެދު ޝައްކެއް ނެތްކަން އެއުރެން ދެނެގަތުމަށެ. އެހިނދު އެ ޒުވާނުންގެ ކަންތަކާމެދު އެއްބަޔަކު އަނެއްބަޔަކާ ޒުވާބު ކުރެތެ. ފަހެ އެއްބަޔަކު ބުނޫއެ، އެ ޒުވާނުންގެ ވަށައިގެން ބިނާއެއް ހަދާށެ. އެ ޒުވާނުންގެ ކަންތައް ދެނެވޮޑިގަތުން ބޮޑީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ. އެއުރެންގެ ކަންތަކުގެ މައްޗަށް ގަދަވެގަތް މީހުން ބުނޫއެ، ހަމަކަށަވަރުން ތިމަންމެން އެ ޒުވާނުން ތިބި ތާނގާ މިސްކިތެއް ބިނާ ކުރާނީއޭ. އެއުރެންކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ތިން މީހުންނޭ. އެއުރެންކުރެ ހަތަރުވަނައަކީ އެއުރެންގެ ކުއްތާއޭ. އަދި އެއުރެންކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ފަސް މީހުންނޭ. އެއުރެންގެ ހަވަނައަކީ އެއުރެންގެ ކުއްތާއޭ. ހިންޏަކަށް ޣައިބުގެ ވާހަކަ ދައްކަނީއޭ. އަދި އެއުރެންކުރެ ބަޔަކު ބުނާނެތެ، އެއީ ހަތް މީހުންނޭ. އެއުރެންގެ އަށްވަނައަކީ އެއުރެންގެ ކުއްތާއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެންގެ ޢަދަދު ދެނެވޮޑިގަތުން ބޮޑީ ތިމަންގެ ވެރި ރަސްކަލާނގެ. މަދު ބަޔަކަށް މެނުވީ އެއުރެންގެ ޢަދަދެއް ނޭނގެތެ. ފަހެ، ފާޅުވެގެންވާ ޖަދަލަކުން މެނުވީ އެއުރެންނާ ދޭތެރޭގާ ކަލޭގެފާނު ޖަދަލު ނުކުރައްވާށޭ. އަދި އެއުރެންނާ ދޭތެރޭގަ އެ ޖަދަލުކުރާ މީހުންކުރެ އެކަކާވެސް ކަލޭގެފާނު ސުވާލު ނުކުރައްވާށޭ. އަދި ކަލޭގެފާނު އެއްވެސް ކަމަކާ ދޭތެރޭގަ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު މާދަމާ އެކަމެއް ކުރައްވާނަމޭ ވިދާޅު ނުވާ ހުށިކަމެއް. ﷲ އިރާދަ ކުރެއްވިއްޔާއޭ ވިދާޅުވެފާ މެނުވީއޭ. އަދި ކަލޭގެފާނު ހަނދުމަފުޅު ނެތިއްޖެ ހިނދެއްގަ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހަނދުމަ ކުރައްވާށޭ. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، އަޅުގެ ވެރި ރަސްކަލާނގެ މިޔަށްވުރެ ކައިރި ތެދުމަގަކަށް މިއަޅާޔަށް މަގު ދައްކަވާފާށިއޭ. އެއުރެންގެ ހޮހަޅައިގަ އެއުރެން 300 އަހަރާއި އަދި އިތުރަށް 9 އަހަރު ތިބޫއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، އެއުރެން ތިބި މުއްދަތެއް ދެނެވޮޑިގަތުން ބޮޑީ ﷲ އޭ. އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގަތުން ވަނީ އެކަލާނގެއަށި. އެކަލާނގެ ބައްލަވާ ވޮޑިގަތުމާއި އައްސަވާ ވޮޑިގަތުން ބޮޑުކަމާއި. އެއުރެންނަށް އެކަލާނގެ ފިޔަވާ އެއްވެސް އެހީތެރިޔަކު ނުވޭ. އަދި އެކަލާނގެ ޙުކުމްފުޅުގަ އެއްވެސް މީހަކު ބައިވެރިއެއް ނުކުރައްވަތޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފޮތުން ކަލޭގެފާނަށް ވަޙީ ކުރެއްވި ތަކެތި ކިޔަވާ ވިދާޅުވާށޭ. އެކަލާނގެ ކަލިމަފުޅުތަކަށް ބަދަލު ގެނެވޭނޭ އެކަކުވެސް ނުވޭ. އަދި އެކަލާނގެ ފިޔަވާ އެހީއަށް އެދި އެނބުރި ވަޑައިގަންނަވާނެ ފަރާތެއް ކަލޭގެފާނަކަށް ފެނިވަޑައެއް ނުގަންނަވާނެތެ. އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ ވަޖްހަފުޅު އެދިގެން، އެކަލާނގެއަށް ހެނދުނާއި ހަވީރު ދުޢާކޮށް އަޅުކަންކޮށް އުޅޭ މީހުންނާއެކު، ކަލޭގެފާނުގެ ނަފްސު ހިފަހައްޓަވާ ކެތްކުރައްވާށޭ. އަދި ދުނިޔޭގެ ދިރިއުޅުމުގެ ޒީނަތްތެރިކަން އެދިވަޑައިގެން، ކަލޭގެފާނުގެ ލޯފުޅު އެއުރެން ފިޔަވާ ފަހަނައަޅާ ދިޔަ ނުދެއްވާށޭ. އަދި ތިމަން ރަސްކަލާނގެ ހަނދުމަ ކުރުމުން އެމީހެއްގެ ހިތް ޣާފިލް ކުރައްވާ، އަދި އެމީހެއްގެ އަމިއްލަ އެދުމަށް ތަބާވެ، އަދި އެމީހެއްގެ ކަންތައް ނުބައިކަމުގަ ޙައްދު ފަހަނައަޅާފާވާ މީހަކަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައިނުގަންނަވާށޭ. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައިސްފާވާ ޙައްޤު ތެދެއް. ފަހެ ބޭނުން މީހަކު އީމާންވާށި، އަދި ބޭނުން މީހަކު ކާފިރުވާށި. ހަމަ ކަށަވަރުން ކާފިރުވެ އަނިޔާވެރިވެގެން މީހުންނަށް ތިމަން ރަސްކަލާނގެ ނަރަކަ ތައްޔާރު ކުރެއްވީމޭ. އެ ނަރަކާގެ އަލިފާނުގެ ފާރުތައް އެއުރެން ވަށާލާގެންވޭ. އެއުރެން ފެނަށް އެދި ގޮވާލާފިނަމަ، އެއުރެންނަށް ދެއްވާނީ ތެޔޮ ކުނޑި ފަދަ ހޫނުކަން ގަދަ ފެނެކޭ. އެއިން މޫނުތައް ފިއްސާލާނެތެ. އެއުރެންނަށް ލިބޭ ބުޔުމުގެ ނުބައިކަމާއި، އަދި ތިބޭ ތަނެއްގެ ގޮތުން އެ ނަރަކާގެ ނުބައިކަމާއި. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި. ހެޔޮކޮށް ކަންތައް ކުޅަ މީހެއްގެ ދަރުމަ ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ގެއްލެނި ނުކުރައްވާ ހުށީމޭ. އެއުރެންނަށް ޢަދަންއޭ ކިޔުނު ސުވަރުގެތައް ހުއްޓޭ. އެއުރެންގެ ދަށުން ފެން ކޯރުތައް ހިނގަ ހިނގާ ހުރޭ. އެތާނގާ ރަނުގެ އުޅާތަކުން އެއުރެންގާ ގަހަނާ އަޅުއްވާނެތެ. އަދި ފެހިކުލައިގެ ސުންދުސާއި އިސްތަބްރަޤް އެބަހީ ފަލަ ފަށުއި ފޭރާން ލާނެތެ. އެތާނގާ އެއުރެން ދާންތަކުގެ މަތީގާ ލެނގިލާގެން ތިބޭ ޙާލުގައި، އެއުރެންނަށް ހުރި ޘަވާބުގެ މޮޅުކަމާއި، އަދި އެއުރެން ތިބެނިވި ތަނެއްގެ ގޮތުން އެތާނގެ ރަނގަޅުކަމާއި. ކަލޭގެފާނު އެއުރެންނަށް ދެ ފިރިހެނެއްގެ މިސާލު ޖައްސަވާ ދެއްވާށި. އެ ދެމީހުން ކުރެ އެކަކަށް މޭބިސް ކަދުރުގެ ދެ ބަގީޗާ ތިމަން ރަސްކަލާނގެ ދެއްވީމޭ. އަދި އެ ދެ ބަގީޗާގެ ވަށައިގެން ކަދުރު ރުއްތައް ލެއްވީމޭ. އަދި އެ ދެމެދުގާ ދަނޑުގޮވާން ވެސް ލެއްވީމޭ. އެ ދެ ބަގީޗާގާމެ މޭވާ އައިސް އެއިން އެއްވެސް އެއްޗެއް އުންޏެއް ނުވޭ. އަދި އެ ދެ ބަގީޗާގެ ދެމެދުން ކޯރެއް ހިންގެވީމޭ. އަދި އޭނާޔަށް އެހެނިހެން މުދާތައް ވެސް ވޭ. ފަހެ އޭނާ، އޭނާގެ އެކުވެރިޔާއާ ވާހަކަ ދައްކަމުން ބޮޑާވެފާ ބުންޏޭ، ކަލެޔަށްވުރެ އަހުރެންގެ މުދާ ގިނައޭ. އަދި އަހުރެންގެ ދަށުގާވާ މީހުން ގިނަކަމުގެ ގޮތުން ގަދަފަދަ ވެފާ ޢިއްޒަތް ބޮޑޭ. އަދި އޭނާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެގެންވާ ޙާލު، އޭނާގެ ބަގީޗާޔަށް ވަދެ ބުންޏޭ، ދުވަހަކުވެސް މިތަކެތި ހަލާކުވެ ފަނާވެދާނެ ކަމަށް އަހުރެން ހީއެއް ނުކުރަމޭ. އަދި ޤިޔާމަތް ވާނޭ ކަމަކަށްވެސް އަހުރެން ހީއެއް ނުކުރަމޭ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އަހުރެން ރައްދު ކުރެއްވިޔަސް، މިޔަށްވުރެ ރަނގަޅު ގޮތް އަހުރެންނަށް ފެންނާނެކަން ކަށަވަރޭ. ޖަވާބުގާ އޭނާގެ އެކުވެރިޔާ އޭނާޔާ ވާހަކަ ދައްކަމުން އޭނާޔަށް ބުންޏޭ، ވެލިން ކަލޭ ހައްދަވާ، އެބަހީ އާދަމްގެފާނު ހައްދަވާ، ދެން މަނިފޮދަކުން ކަލޭ ހައްދަވާ، ދެން ފުރިހަމަ ފިރިހެނަކަށް ކަލޭ ހެއްދެވި ރަސްކަލާނގެއަށް ކަލޭ ކާފިރުވީ ހެއްޔޭ؟ އެހެނެއްކަމަކު، އެއީ އަހުރެންގެ ވެރި ﷲ އޭ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އެކަކުވެސް އަހުރެން ޝަރީކެއް ނުކުރަމޭ. އަދި ތިބާގެ ބަގީޗާޔަށް ތިބާ ވަން ހިނދު، ﷲ އިރާދަ ކުރެއްވި ކަމެއް ވާނެޔޭ ބުނިނަމަ ކޮންފަދަ ހެއްޔޭ؟ އެއްވެސް ބާރެއް ﷲ ގެ ޙަޟްރަތުން މެނުވީ ނުވޭ. ތިބާޔަށްވުރެ އަހުރެންގެ މުދަލާއި ދަރިން މަދުކަމުގާ ތިބާޔަށް ފެނުނަސް، ފަހެ ތިބާގެ ބަގީޗާޔަށްވުރެ މާ ހެޔޮވެގެންވާ ނިޢުމަތް އަހުރެންގެ ވެރި ރަސްކަލާނގެ އަހުރެންނަށް ދެއްވާފާށޭ. އަދި އެ ބަގީޗާގެ މައްޗަށް އުޑުން އާފާތެއް ފޮނުއްވާ، ގަހެއް ރުކެއް ނެތް އޮމާން ބިމަކަށް އެތަން ވެދާނެތެ. ނުވަތަ އެތާނގެ ފެން ބިންގަނޑުގެ ތެރެއަށް އަޑިއަށް ހިނގާދާނެތެ. ދެން އެ ފެން އަތުލުމަކަށް ކަލެޔަކަށް ކުޅަދާނަ ވެގެންނެއް ނުވާނެތެ. އަދި އޭނާގެ މުދާތައް ބަގީޗާއާއެކު ހަލާކުވެ ހިނގައްޖެ. އަދި އެ ބަގީޗާގެ ގަސްތައް އަށިގަނޑުތަކާއެކު ވެއްޓިފާވާ ޙާލު، އެ ބަގީޗާ ހެއްދުމަށް އޭނާ ކުޅަ ޚަރަދުތަކުގެ މައްޗަށް ހިތާމައިން ދެއަތް ފުރޮޅަ ފުރޮޅާ ހުރެ ބުނެތެ. އޭ ސަހަރޯއޭ! އަހުރެންގެ ވެރި ރަސްކަލާނގެއާ އެކަކުވެސް އަހުރެން ޝަރީކު ނުކުރިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އަދި ﷲ ފިޔަވާ އޭނާޔަށް ނަޞްރު ދޭނޭ ބަޔަކު އޭނާޔަކަށް ނުވިޔޭ. އަދި އޭނާޔަކީ ނަޞްރު ލިބޭނޭ މީހަކު ކަމުގާވެސް ނުވިޔޭ. އެތާނގާ އެބަހީ ޤިޔާމަތްދުވަހުން އެހީތެރިކަން ދެއްވުން މިލްކުވެ ވޮޑިގެން ވަނީ ޙައްޤުވަންތަ ﷲ އަށޭ. އެކަލާނގެއީ ޘަވާބު ދެއްވުމުގާ އެންމެ ހެޔޮ ރަސްކަލާނގެ، އަދި އެންމެ ފަހުގެ ނިމުން ދެއްކެވުމުގާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ކަލޭގެފާނު އެއުރެންނަށް ދުނިޔޭގެ ދިރިއުޅުމުގެ މިސާލު ޖައްސަވާ ދެއްވާށި. ތިމަން ރަސްކަލާނގެ އުޑުން ވެއްސެވި ފެނެއްގެ މިސާލެއް. ދެން ބިމުގެ ގަސްތައް އެ ފެނާ އެކުވެ، ތާޒާކަން ލިބި ހެދިގަތުމަށްފަހު، ވަޔާ ބުރާގެންދާ ހިކި ކުނޑިތަކަކަށް ވެދޭ. ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ކަލަކު ކަމުގާ ﷲ ވޮޑިގެންވޭ. މުދަލާއި ދަރިންނަކީ ދުނިޔޭގެ ދިރިއުޅުމުގެ ޒީނަތްތެރިކަމެއް. އަދި ދެމިހުންނަނިވި ޞާލިޙް ޢަމަލުތައް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ޘަވާބުގެ ގޮތުން މާ ހެޔޮކަން ބޮޑޭ. އަދި އެދޭ އެދުމެއްގެ ގޮތުން މާ ހެޔޮކަން ބޮޑުމެއޭ. އަދި ތިމަން ރަސްކަލާނގެ ފަރުބަދަތައް ލުހެލައްވާ، ފުނޑުފުނޑު ކޮށްލައްވާ ދުވަސް ހަނދުމަކުރާށޭ. އެ ދުވަހުން ބިންގަނޑު ހަމަހަމަވެ، ފާޅުވެގެން ވާތީ ތިބާ ދެކޭނޫއޭ. އަދި އެއުރެން މަޙްޝަރަށް ފޮނުއްވާ ހުށީމޭ. ފަހެ، އޭގެ ތެރެއިން ހަމަ އެކަކުވެސް ދޫނުކުރައްވާ ހުށީމޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ސަފުސަފަށް އެއުރެން ހުށަހެޅޭނެތެ. އަދި ﷲ ވަޙީ ކުރައްވާނެތެ. ތިމަން ރަސްކަލާނގެ އެންމެ ފުރަތަމަ ފަހަރު ތިޔަބައިމީހުން ހެއްދެވި ފަދައިން، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން އަތުވެއްޖައީމުއޭ. އަދި ކީއްހެއްޔެ؟ ތިޔަބައިމީހުން ހީކުޅައީ މަޙްޝަރަށް ފޮނުއްވުމަށް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ވަގުތެއް ކަނޑަނާޅުއްވާނޭ ކަމަށޭ. އަދި ކޮންމެ މީހަކުމެ ކޮށްފާވާ ޢަމަލުތަކުގެ ފަތް އެމީހަކަށް ދެއްވާނެތެ. ފަހެ އެ ފަތުގާވާ ތަކެއްޗާމެދު ކުށްވެރިން ބިރުގެންފާވާތީ ތިބާ ދެކޭނޫއޭ. އަދި އެއުރެން ބުނާނެތެ، އޭ ތިމަންމެންނަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި، މި ފަތަށް ވެފާ މިވަނީ ކީއްހެއްޔެ؟ ކިތަންމެ ކުޑަކަމެއްވެސް އަދި ބޮޑުކަމެއްވެސް އެ ފަތުގާ ނުހިމަނާ ދޫކޮށްލާފައެއް ނުވޭ. އަދި އެއުރެން ކުޅަ އެންމެހާ ޢަމަލުތައް އެ ފަތުގާ ވާތީ އެއުރެން ދެކޭނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެއްވެސް މީހަކަށް އަނިޔާވެރިވެ ވޮޑިއެއް ނުގަންނަވަތެ. ތިމަން ރަސްކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރެއްވި ހިނދު ހަނދުމަކުރާށި. ތިޔަބައިމީހުން އާދަމްގެފާނަށް ސަޖިދަ ކުރާށި. ދެން އިބްލީސް މެނުވީ އެ އެންމެ ބޭކަލުން ސަޖިދަ ކުރެއްވޫއޭ. އެ އިބްލީސް ވީ ޖިންނީންގެ ތެރެއިންނޭ. ދެން އޭނާގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް އޭނާ ނުކިޔަމަންތެރިވިއޭ. ފަހެ، އެ އިބްލީސާއި އޭނާގެ ދަރިފަސްކޮޅު ތިމަން ރަސްކަލާނގެ ފިޔަވާ އެހީތެރިން ކަމުގާ ތިޔަބައިމީހުން ހަދަނީ ހެއްޔޭ؟ އެއުރެންނީ ތިޔަބައިމީހުންނަށް ހުރި ޢަދުއްވުންނޭ. އަނިޔާވެރިންނަށް ހުރި ބަދަލެއްގެ ނުބައިކަމާއޭ. އުޑުތަކާއި ބިން ހެއްދެވުމުގަ ތިމަން ރަސްކަލާނގެ އެއުރެން ހެއްކެއް ނުކުރައްވަމެ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތައް ހެއްދެވުމުގާވެސްމެ. އަދި މަގު ފުރައްދާ ޝައިޠާނުންނީ އެހީތެރިން ކަމުގާ ތިމަން ރަސްކަލާނގެ ނުލައްވަމެ. އަދި ތިމަން ރަސްކަލާނގެ ބައިވެރިން ކަމުގާ ތިޔަބައިމީހުން ހީކޮށްގެން އުޅުނު ތަކެއްޗަށް ތިޔަބައިމީހުން ގޮވާ ބަލާށޭ، އެކަލާނގެ ވަޙީ ކުރައްވާ ދުވަސް ހަނދުމަކުރާށޭ. ފަހެ އެއުރެން އެތަކެއްޗަށް ގޮވާނެތެ. ނަމަވެސް އެތަކެތި އެއުރެންނަކަށް ޖަވާބެއް ނުދޭނެތެ. އަދި އެއުރެންގެ މެދުގާ ހުރަހެއް، އެބަހީ ނަރަކައިގެ ވާދީއެއް ތިމަން ރަސްކަލާނގެ ލައްވާ ހުށީމެ. ކުށްވެރިންނަށް ނަރަކަ ފެނި، އެ ނަރަކަޔަށް އެއުރެން ވެއްޓޭނޭ ކަމުގާ އެއުރެންނަށް ޔަޤީން ވާނެތެ. އަދި އެ ނަރަކަޔާ ދުރަށް ފިލަން ދާނޭ ތަނެއް އެއުރެންނަކަށް ނުފެންނާނެތެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ މި ޤުރުއާންގާ ހުރިހާ ބާވަތަކުން ވެސް މީސްތަކުންނަށް މިސާލު ބަޔާން ކުރެއްވީމެ. އަދި ޖަދަލުކުރުން ގިނަ މީހަކު ކަމުގާ އިންސާނާވިއޭ. އިސްވެ ދިޔަ މީހުންނަށް ވެގެންދިޔަ ގޮތް އެއުރެންނަށްވެސް ވުން ނުވަތަ އެއުރެންނަށް ފެންނަ ގޮތުގާ ޢަޒާބު އައުން. އެބަހީ އެކަމަށް އެދި އިންތިޒާރު ކުރުން މެނުވީ، މީސްތަކުންނަށް ތެދުމަގު އައި ހިނދު، އެއުރެން އީމާން ވުމާއި، އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން އެދި ދެންނެވުން އެއުރެންނަށް މަނާއެއް ނުކުރެތެ. އަދި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލުން ކަމުގައްޔާއި، އިންޒާރު ކުރައްވާ ބޭކަލުން ކަމުގާ މެނުވީ، ތިމަން ރަސްކަލާނގެ ރަސޫލުން ނުފޮނުއްވަމެ. އަދި ކާފިރުވީ މީހުން ބާޠިލު ގޮތުން ޖަދަލު ކުރެތެ. އެއީ އެގޮތުން އެއުރެން ޙައްޤަކީ ބާޠިލު އެއްޗެއް ކަމުގާ ހެދުމަށެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި އެއުރެންނަށް އިންޒާރު ކުރައްވާފާވާ ކަންތައް ފުރައްސާރައެއް ކަމުގާ އެއުރެން ހެދޫއޭ. އެމީހެއްގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކުން އެމީހަކަށް ހަނދާން ކޮށްދެއްވުމުން، އެ އާޔަތްތަކަށް ފުރަގަސްދީ، އެނބުރިގަނެ، އަދި އޭނާ އިސްކުޅަ ޢަމަލުތައް ހަނދާން ނެތުނު މީހާޔަށްވުރެ އަނިޔާވެރިކަން ބޮޑީ ފަހެ ކާކު ހެއްޔެވެ؟ ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އެ ޤުރުއާން ވިސްނުމަށް ހުރަސްއަޅާ ހުރަސްތަކެއް އެއުރެންގެ ހިތްތަކުގާ ލެއްވީމެ. އަދި އެއުރެންގެ ކަންފަތްތަކުގާ ބީރު ކަމެއް ލެއްވީމެ. އަދި ކަލޭގެފާނު އެއުރެންނަށް ތެދުމަގަށް ގޮވާލައްވައިފިނަމަ، ފަހެ އޭރުން އެއްގޮތަކަށްވެސް އެއުރެން ތެދުމަގު ލިބިއެއް ނުގަންނާނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙްމަތުގެ ވެރި ރަސްކަލާނގެ. އެއުރެން ހޯދި ނުބައި ކަންތަކަށް އެކަލާނގެ އެއުރެންނަށް ވަގުތުން ޢިޤާބު ދެއްވާނަމަ، އެއުރެންނަށް ޢަޒާބު އަވަސް ކުރެއްވީސްކަން ކަށަވަރޭ. އަދި ކިއެއްތަ، އެއުރެންނަށް ކަނޑައެޅިގެންވާ ވަގުތެއްވޭ، އެއިން ރެކިގެން ގޮސް ވަންނާނެ ތަނެއް އެއުރެންނަކަށް ނުފެންނާނެތެ. އަދި އެއީ އެއުރެން އަނިޔާވެރިވީ ހިނދު، ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވި ރަށްތަކުގެ މީހުންނޭ. އަދި އެއުރެން ހަލާކުވެ ދިޔުމަށް ކަނޑައެޅިގެންވާ ވަގުތެއް ތިމަން ރަސްކަލާނގެ ލެއްވީމޭ. މޫސާގެފާނު އެކަލޭގެފާނުގެ ޚާދިމް ކުއްޖާޔަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށި. ދެ ކަނޑު ގުޅުނު ހިސާބަށް ތިމަންކަލޭގެފާނު ފޯރައްޖައުމަށް ދާނދެން، ނުވަތަ ޒަމާންތަކެއް ވޭތި ކުރައްވާފުމަށް ދާނދެން ހިންގެވުން ދުލެއް ނުކުރައްވާ ހުށީމޭ. ފަހެ، އެ ދެ ކަނޑު ދެމެދު ގުޅުނު ހިސާބަށް އެ ދެކަލުންނަށް ވާޞިލު ވެވުނު ހިނދު، އެ ދެކަލުންގެ އެކުގާ ގެންދެވި ލޮނުއެޅި މަހުގެ މަތިން އެ ދެކަލުން ހަނދުމަ ނެތިއްޖެ. ފަހެ އޭރު އެ މަސް ހަނިހަނި މަގަކުން ލާގެން ކަނޑުގެ ތެރެއަށް ހިނގައްޖެ. ފަހެ އެ ދެކަލުން އެތަން ފަހަނަޅާ ވަޑާގެންނެވި ހިނދު، އެކަލޭގެފާނުގެ ޚާދިމް ކުއްޖާޔަށް އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެންގެ ދުވާލުގެ ކެއުން ތިމަންމެންނަށް ގެނެސްދޭށި. ހަމަ ކަށަވަރުން ތިމަންމެންގެ މި ދަތުރުން ތިމަންމެންނަށް ވަރަށް ބޮޑު ވަރުބަލިކަމެއް ލިބިއްޖެ. އެ ޚާދިމް ދެންނެވި، ކަލޭގެފާނަށް އެނގިވަޑާގެން ވޭތޯއޭ؟ ދެ ކަނޑު ގުޅުނުތާ އޮތް ބޮޑު ހިލާގެ މަތީގާ ތިމަންމެން މަޑުކޮށްލި ހިނދު، ހަމަ ކަށަވަރުން ތިމަން އެ މަހުގެ މަތިން ހަނދާން ނެތުނީއޭ. އަދި އެ މަހުގެ މަތިން ތިމަން ހަނދާންކުރުން ހަނދާން ނެތިކޮށްލީ ޝައިޠާނާ ފިޔަވާ އެހެން އެއްޗެއް ނޫނޭ. އަދި އެ މަސް ޢަޖާއިބެއް ފަދަ ގޮތަކަށް ކަނޑުގެ ތެރެއިން އޭގެ މަގު ހޯދާގެން ހިނގައްޖެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެން ބޭނުންވެގެން މިއުޅެނީ އެތަނެއް. ދެން އެ ދެކަލުންގެ ފިޔަވަޅު ބައްލަވަމުން އެ ދެކަލުން އެނބުރި ފަހަތަށް ވަޑާގެންފި. ދެން އެތަނުން އެ ދެކަލުންނަށް ތިމަން ރަސްކަލާނގެ އަޅުންގެ ތެރެއިން ޚާއްޞަ އަޅަކު ފެނިވަޑާގަތެ. އެބޭކަލަކަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ރަޙްމަތެއް ދެއްވީމެ. އަދި އެބޭކަލަކަށް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ޚާއްޞަ ޢިލްމެއް އުގަންނާ ދެއްވީމެ. އެބޭކަލަކަށް މޫސާގެފާނު ވިދާޅުވި، ކަލޭގެފާނަށް ދެއްވާފާވާ ޢިލްމުން ތިމަން ކަލޭގެފާނަށް އުގަންނާ ދެއްވާން ކަމަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ތަބަޢަވަންތޯއޭ؟ އެބޭކަލަކު ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކަށް ތިމަން ކަލޭގެފާނާ އެކުގަ ކެތްކުރެއްވުމަކަށް ކުޅަދާނަވެ ވަޑާގެނެއް ނުވާނެތެ. ކަލޭގެފާނަށް އެކަމެއްގެ ޙަޤީޤަތް އެނގިވަޑާނުގަންނަވާ ކަމެއްގެ މައްޗަށް ކަލޭގެފާނަށް ކެތްކުރެއްވޭނީ ފަހެ ކޮންފަދަޔަކުންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، ﷲ އިރާދަ ކުރެއްވިއްޔާ، ތިމަން ކަލޭގެފާނީ ކެތްތެރިޔަކު ކަމުގަ ކަލޭގެފާނު ދެކެވަޑާގަންނަވާނޫއެވެ. އަދި އެއްވެސް އަމުރަކަށް ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނު ނުކިޔަމަންތެރިވެ ވަޑައެއް ނުގަންނަވާނަމޭ. އެބޭކަލަކު ވިދާޅުވި، ފަހެ ކަލޭގެފާނު ތިމަން ކަލޭގެފާނާ އެކު ވަޑާގަންނަވަނީނަމަ، އެކަމެއްގެ ވާހަކައިން ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ބަޔާން ކޮށްދެއްވާފުމަށް ދާނދެން، އެއްވެސް ކަމަކާ ދޭތެރޭ ތިމަން ކަލޭގެފާނާ ސުވާލު ނުކުރައްވާށޭ. ދެން އެދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑާގެން ނަވަށް އަރާ ވަޑާގެންނެވި ހިނދު، އެބޭކަލަކު އެ ނާ ފޫދުއްވާލައްވާފި. އެކަލޭގެފާނު ވިދާޅުވި، އެ ނާ ތިޔަ ފޫދުއްވާލެއްވީ އޭގެ އަހުލުވެރިން ޣަރަގު ކޮށްލެއްވުމަށްތޯއޭ؟ ހަމަ ކަށަވަރުން ކަލޭގެފާނު ތިޔަ ކުރެއްވީ ބޮޑުވެގެންވާ ނުބައި ކަމެކޭ. އެބޭކަލަކު ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނާ އެކުގަ ކަލޭގެފާނަށް ކެތްކުރެއްވުމަކަށް ކުޅަދާނައެއް ނުވާނެއޭ ތިމަން ކަލޭގެފާނު ނުދަންނަވަންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ހަނދުމަފުޅު ނެތުން ކަލޭގެފާނު ކަމަކަށް ނުހައްދަވާށޭ. އަދި ތިމަން ކަލޭގެފާނުގެ ކަންތަކަށް ދަތިކަމެއް އުނދަގުލެއް ނުޖައްސަވާށޭ. ދެން އެ ދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑާގަންނަވަނިކޮށް، ކުޑަ ފިރިހެން ކުއްޖަކާ ބައްދަލުވެ ވަޑާގެންނެވި ހިނދު، އެބޭކަލަކު އެކުއްޖާ ޤަތުލު ކުރައްވާފި. އެކަލޭގެފާނު ވިދާޅުވި، އެކަކުވެސް މަރާފާ ނުވާ، ކުށެއްނެތް، ޠާހިރު ނަފްސެއް ކަލޭގެފާނު ތިޔަ ޤަތުލު ކުރެއްވީތޯއޭ؟ ހަމަ ކަށަވަރުން ކަލޭގެފާނު ތިޔަ ކުރެއްވީ ވަރަށް ބޮޑު ނުބައި ކަމެކޭ. އެބޭކަލަކު ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނާ އެކުގަ ކަލޭގެފާނަށް ކެތްކުރެއްވުމަކަށް ކުޅަދާނައެއް ނުވާނެޔޭ ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަކަށް ނުދަންނަވަންތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، މީގެ ފަހުން އެއްވެސް ކަމަކާމެދު ކަލޭގެފާނާ ތިމަން ކަލޭގެފާނު ސުވާލު ކުރައްވާފި ނަމަ، ކަލޭގެފާނާއެކު ތިމަން ކަލޭގެފާނު ނުގެންދަވާށޭ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ކިބައިން ކަލޭގެފާނަށް ޢުޛުރެއް ލިބިވަޑާގެންފި. ދެން އެދެބޭކަލުން ކުރިއަށް ހިންގަވާ ވަޑާގަންނަވަމުން، ރަށެއްގެ އަހުލުވެރި ބަޔަކާ ހަމަޔަށް ވަޑާގެންނެވުނު ހިނދު، އެ ރަށުގެ މީހުންގެ ކިބައިން ކާއެތިކޮޅަކަށް އެ ދެބޭކަލުން އެދިވަޑާގަތޭ. ފަހެ އެއުރެން އެބޭކަލުންނަށް މެހުމާންދާރީ އަދާކުރުމަށް އިންކާރު ކުޅައްވުއޭ. ދެން އެރަށުން ވެއްޓެން ކައިރިވެފައިވާ ފާރެއް އެ ދެބޭކަލުން ދެކެވަޑައިގަތޭ. ދެން އެބޭކަލަކު އެ ފާރު ނަންގަވާ ތެދުކުރައްވައިފި. އެކަލޭގެފާނު ވިދާޅުވި، ކަލޭގެފާނު ބޭނުންފުޅު ނަމަ އެކަމަށް އުޖޫރައެއް ހިއްޕެވިދާނެ. އެބޭކަލަކު ވިދާޅުވި، މިއީ ތިމަން ކަލޭގެފާނާއި ކަލޭގެފާނާ ދެމެދުގެ ވަކިވުމެއް. ކަލޭގެފާނަށް އެކަންކަމުގެ މައްޗަށް ކެތްކުރެއްވުމަށް ކުޅަދާނަވެ ވަޑައިނުގެންނެވުނު ކަންތައްތަކުގެ ތަފްސީރު ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް ކިޔާ ދެއްވާ ހުށީ. ނަވާ މެދު ދަންނާށި. ފަހެ، އެ ނާވީ ކަނޑުގާ މަސައްކަތްކޮށް އުޅޭ މިސްކީނު ބައެއްގެ ނަވަކަށޭ. ފަހެ، ތިމަން ކަލޭގެފާނު އެ ނާ ހަލާކު ކޮށްލެއްވުމަށް ޤަޞްދު ކުރެއްވީ، ސަލާމަތުންވާ ކޮންމެ ނަވެއް ޣަޞްބުން އަތުލާ ރަސްކަލަކު އެމީހުންގެ ފަހަތުގާ ވާތީއޭ. އަދި އެ ފިރިހެން ކުއްޖާޔާ މެދު ދަންނާށި. ފަހެ އޭނާގެ މައިން ބަފައިން ވީ ހެޔޮލަފާ މުއުމިނުން ކަމުގައި. ފަހެ އެދެމީހުން އުރެދި ކާފިރުވާ ދަރަޖަޔަށް އެދެމީހުންނަށް އެކުއްޖާ އުނދަގޫކޮށް އަނިޔާ ދީފާނެ ކަމަށް ތިމަން ކަލޭގެފާނު ބިރުގަތީއޭ. ފަހެ ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަތީ އެ ދެމީހުންގެ ވެރި ރަސްކަލާނގެ އެކުއްޖާޔަށްވުރެ ހެޔޮވެގެންވާ ޞާލިޙް އަދި އޯގާތެރިކަން ބޮޑު ކުއްޖަކު އޭނާގެ ބަދަލުގާ އެ ދެމީހުންނަށް ދެއްވުމަށޭ. އަދި ފާރާ މެދު ދަންނާށި. ފަހެ، އެ ރަށުގާވާ ޔަތީމު ދެކުދިންނަށް ލިބިގެންވާ ފާރެއްކަމުގާ އެ ފާރުވިއޭ. އަދި އެ ފާރުގެ ދަށުގަ އެ ދެކުދިންނަށް ޚަޒާނާއެއްވި. އަދި އެ ދެކުދިންގެ ބައްޕާޔަކީ ޞާލިޙު މީހެއްކަމުގާވެސް ވި. ފަހެ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދަކުރެއްވީ، އެ ދެކުދިން ބޮޑުވެ ފުރާ ފުރިހަމަ ވުމުން، އެ ދެކުދިންގެ ޚަޒާނާ އެ ދެކުދިން ނެރުމަށޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އޮތް ރަޙްމަތެއްގެ ގޮތުންނޭ. އަދި ތިމަން ކަލޭގެފާނު އެކަންތައް ކުރެއްވީ، ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ރައުޔަކަށް ނޫނޭ. މިއީ ކަލޭގެފާނަށް އެކަންކަމުގެ މައްޗަށް ކެތްކުރެއްވުމަށް ކުޅަދާނަވެ ވަޑައިނުގެންނެވުނު ކަންތަކުގެ ތަފްސީރެއް. ޒުލްޤަރްނައިނާ މެދު އެއުރެން ކަލޭގެފާނާ ސުވާލު ކުރެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، އޭނާގެ ވާހަކައިން ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ކިޔާ ދެއްވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ބިމުގާ ކަންތައް ފަހިކޮށްދެއްވާ، ބާރުވެރިކޮށްދެއްވި. އަދި ކޮންމެ ކަމަކުން އޭނާޔަށް މަގެއް ދެއްކެވީމެ. ފަހެ، އޭނާ މަގަކުން ކުރިޔަށް ވަޑައިގަތެ. އިރު އޮސްފުހޭ ތަނަށް އޭނާ ވަޑައިގަތުމަށް ދާންދެނެ. އެހިނދު ކަޅުކުލައިގެ ފެންގަނޑަކަށް އިރު އޮސްފުހޭތީ އޭނާޔަށް ފެނިވަޑައިގަތެ. އަދި އެތާނގެ ކައިރިން އޭނާޔަށް ޤައުމެއްގެ މީހުން ފެނިވަޑައިގަތެ. ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީމެ. އޭ ޒުލްޤަރްނައިނޭ، އެހެންޏާ އެއުރެންނަށް ތިބާ އަދަބު ދެއްވާށި. އެހެންޏާ އެއުރެންނާމެދު އޯގާތެރިކޮށް ކަންތައް ކުރައްވާށި. އޭނާ ވިދާޅުވި، އަނިޔާވެރިވީ މީހާޔާ މެދު ދަންނާށި. ފަހެ ނިކަން ހުރެ އެމީހަކަށް އަހުރެމެން އަދަބު ދޭ ހުށީމުއެ. ދެން އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އޭނާ ރައްދު ކުރައްވާ ހުއްޓެ. ފަހެ އެކަލާނގެ އެމީހަކަށް ގަދަފަދަ ވެގެންވާ ޢަޒާބެއް ދެއްވާނެތެ. އަދި އީމާންވެ ޞާލިޙު ޢަމަލު ކުރި މީހާ ދަންނާށި. ފަހެ އެމީހަކަށް ހެޔޮ ޖަޒާ ހުއްޓެ. އަދި އެމީހަކަށް ތިމަން ރަސްކަލާނގެ ފަސޭހަ ވެގެންވާ ގޮތެއް ދައްކަވާ ހުށީމެ. ދެން އޭނާ އެހެން މަގަކުން ކުރިޔަށް ވަޑައިގަތެ. އިރު އަރާ ތަނަށް އޭނާ ވަޑައިގަތުމަށް ދާންދެނެ. އެހިނދު ޤައުމެއްގެ މީހުންގެ މައްޗަށް އިރު އަރާތީ އޭނާޔަށް ފެނިވަޑައިގަތެ. އިރުގެ ހޫނުން ސަލާމަތްވާނެ އެއްވެސް ކަހަލަ ނިވަލެއް ތިމަން ރަސްކަލާނގެ އެއުރެންނަކަށް ނުލައްވަމެ. ކަން ހުރީ އެފަދައިންނޭ. ހަމަ ކަށަވަރުން އޭނާގެ ކިބާގާވާހާ ކަމެއްގެ ޚަބަރު ތިމަން ރަސްކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވަމެ. ދެން އޭނާ އެހެން މަގަކުން ކުރިޔަށް ވަޑައިގަތެ. ދެ ފަރުބަދަ ދޭތެރެއަށް އޭނާ ވަޑައިގަތުމަށް ދާންދެނެ. އެތާނގެ ކައިރިން އޭނާޔަށް ބަޔަކު މީހުން ފެނިވަޑައިގަތެ. އެއްވެސް ބަހެއް އުނދަގުލަކާ ލައިގެން މެނުވީ އެއުރެންނަށް އެނގުމަކާ ގާތްވެސް ނުވޭ. އެއުރެން ބުނެފޫއެ، އޭ ޒުލްޤަރްނައިނުއެވެ! ހަމަ ކަށަވަރުން ޔައުޖޫޖް މައުޖޫޖް ބާގާ މީހުންނަކީ ބިމުގާ ފަސާދަކޮށް އުޅޭ ބައެކޭ. ފަހެ، ކަލޭގެފާނު ތިމަންމެންނާ އެއުރެންނާ ދެމެދުގާ ހުރަހެއް ލައްވާ ދެއްވާން ކަމަށް ކަލޭގެފާނަށް ތިމަންމެން ޖިޒީއެއް ދެންތޯއެ؟ އޭނާ ވިދާޅުވި، ތިމަންގެ ވެރި ރަސްކަލާނގެ އެކަމުގާ ތިމަންނައަށް ދެއްވާފާވާ ބާރު ތިޔަ ޖިޒީއަށްވުރެ މާ ރަނގަޅޭ. ފަހެ ތިޔަބައިމީހުން ބާރެއް ލާދީ ތިމަންނާޔާ ވާގިވެރިވާށޭ. އޭރުން ތިޔަބައިމީހުންނާ އެއުރެންނާ ދެމެދު ހުރަހެއް ލާދޭ ހުށީމެ. ތިމަންނާޔަށް ދަގަނޑުގެ އެތިއެތިގަނޑު ގެނެސްދޭށި. ދެން އެ ދެ ފަރުބަދަ ދޭތެރޭގާ އޮތްތަން އެއްވަރުވީ ހިނދު އޭނާ ވިދާޅުވި، އެ ދަގަނޑުތައް ދޮންވެ އަލިފާނަށް ވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުން ފުމޭށި. އޭނާ ވިދާޅުވި، ވިރުވާފާވާ ރަންވަން ލޮއެއް އޭގެ މައްޗަށް އޮއްސާލުމަށް ތިމަންނަޔަށް ގެނެސްދޭށި. ފަހެ، އެ ހުރަހުގެ މަތިން އެއުރެންނަށް އެރުމަކަށް ކުޅަދާނެއް ނުވި. އަދި އެ ހުރަސް ފޫއަޅުވާލުމަކަށްވެސް އެއުރެންނަކަށް ކުޅަދާނެއް ނުވި. އޭނާ ވިދާޅުވި، މިއީ ތިމަންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުންވާ ރަޙްމަތެކޭ. ފަހެ، ތިމަންގެ ވެރި ރަސްކަލާނގެ ވަޢުދުފުޅުގެ ވަގުތު އަތުވެއްޖެ ނަމަ، އެ ހުރަސް ކުނޑިކުނޑިވެގެން ހިނގާދާ ހުއްޓޭ. އަދި ތިމަންގެ ވެރި ރަސްކަލާނގެ ވަޢުދުފުޅު ޙައްޤު ތެދުކަމުގާވިއޭ. އެދުވަހުން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އުތުރި އަރާ ގޮތަށް ދޫކޮށްލައްވާ ހުށީމެ. އަދި ތާޅަފިލި ފުމެލައްވާ ހުއްޓެ. ފަހެ އެހާރުން ތިމަން ރަސްކަލާނގެ އެއުރެން އެންމެން އެއްތަނަކަށް އެއްކުރައްވާ ހުށީމެ. އަދި އެދުވަހުން ތިމަން ރަސްކަލާނގެ ކާފިރުންނަށް ފެންނަ ގޮތަށް ނަރަކަ ހުށަހަޅުއްވާ ހުށީމެ. އެއުރެންނީ ތިމަން ރަސްކަލާނގެ ބާވާލެއްވި ޤުރުއާނުން އެއުރެންގެ ލޯތައް ފަރުދާވެގެންވާ މީހުންނޭ. އަދި އެ ޤުރުއާން އަޑުއެހުމަކަށްވެސް އެއުރެންނަކަށް ކުޅަދާނަވެގެންނެއް ނުވެތޭ. ތިމަން ރަސްކަލާނގެ ފިޔަވާ ތިމަން ރަސްކަލާނގެ އަޅުންނީ ކާފިރުވި މީހުންގެ ވާގިވެރިން ކަމުގާ ހެދުން އެއީ، ތިމަން ރަސްކަލާނގެ ޢަޒާބުން އެއުރެން ސަލާމަތްކޮށްދޭނޭ ކަމެއްކަމުގާ އެއުރެން ހީކުރަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ނަރަކަ ތައްޔާރު ކުރެއްވީ ކާފިރުން ތިބެނެވި ތަނެއްކަމުގައޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ޢަމަލުތައް އެންމެ ބޮޑަށް ގެއްލެނިވެގެންވާ މީހުންގެ ޚަބަރު ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު އަންގަވާ ދެއްވަން ހެއްޔޭ؟ އެއުރެންނީ ދުނިޔަވީ ޙަޔާތުގަ އެއުރެންގެ ޢަމަލުތައް ބާޠިލުވެ ގެއްލިފާވާ މީހުންނޭ. އަދި އެއުރެން ރަނގަޅަށް ކަންތައް ކުރާ ކަމަށް އެއުރެން ހީކުރެތޭ. އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކާއި އެކަލާނގެއާ ބައްދަލުވާން ޖެހޭނެ ކަމަށް ކާފިރުވި މީހުންނޭ. ފަހެ އެއުރެންގެ ޢަމަލުތައް ބާޠިލު ވެފާވޭ. ފަހެ ޤިޔާމަތް ދުވަހުން އެއުރެންނަކަށް އެބަހީ އެއުރެންގެ ޢަމަލުތަކަކަށް ތިމަން ރަސްކަލާނގެ އެއްވެސް ބަރުދަނެއް ނުލައްވާ ހުށީ. އެއީ އެއުރެންގެ ޖަޒާއެއް ކަމުގާވާ ނަރަކައެއް. އެއީ އެއުރެން ކާފިރުވެ، އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި، ތިމަން ރަސްކަލާނގެ ރަސޫލުންނީ ފުރައްސާރައެއް ކަމުގާ ހެދިކަމަށްޓަކައި. ހަމަކަށަވަރުން އީމާންވެ، ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުންނަށް އެއުރެން ތިބެނިވި ތަނެއް ކަމުގާ ފިރްދައުސޭ ކިޔުނު ސުވަރުގެތައްވޭ. އެއުރެން އެތަން ފިޔަވާ އެހެން ފަރާތަކަށް އެނބުރި ދިޔުމަށް ނޭދި، އެތާނގާ އަބަދަށް ދެމިތިބޭ ޙާލުގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލިމަފުޅުތައް ލިޔުމަށް ދަވާދެއްކަމުގާ ކަނޑުވީނަމަ، ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލިމަފުޅުތައް ލިޔެ ހުސްވުމުގެ ކުރިން ކަނޑު ހުސްވެއްޖައީހެ. ތިމަން ރަސްކަލާނގެ އެފަދަ އެހެން ކަނޑެއް އިތުރަށް ގެނެސްދެއްވި ނަމަވެހެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރީ، ތިޔަބައިމީހުން ކަހަލަ އާދަމްގެ ދަރިޔަކު ކަމުގައި. ތިމަން ކަލޭގެފާނަށް ވަޙީ އިއްވަވަނީ، ތިޔަބައިމީހުންގެ އިލާހަކީ އެއް އިލާހެއް ކަމުގައި. ފަހެ، އެމީހެއްގެ ވެރި ރަސްކަލާނގެއާ ބައްދަލުވުމަށް އެދޭ މީހާ ދަންނާށޭ. ފަހެ އެމީހާ ޞާލިޙް ޢަމަލުން ޢަމަލުކުރާ ހުށިކަމެއް، އަދި އެމީހާގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރުމުގަ އެއްވެސް މީހަކު ބައިވެރި ނުކުރާ ހުށިކަމެއް.